الحمد لله والصلاة والسلام على رسول الله وبعد. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިލާހުގެ ދީނުގަ، ދީނުގެ ތަނބެއްގެ ގޮތުގަ ލައްވާފަވާ އަޅުކަމެއް ނަމާދަކީ. ނަމާދާ ގުޅިފަވަނީ މުޅިންވެސް ހެޔޮ ކަންތައް. އަޅުގަނޑުމެން ނަމާދަށް ތައްޔާރުވަމުން އަންނަ މީހަކަށް ބަލާފި ކަމަށް ވަނީ ނަމަ، އެންމެ ފުރަތަމަ ކަމަކަށް ނަމާދަށް ކުރާ ވުޟޫ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ، މީހަކު ވުޟޫ ކުރާ އިރުގަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ، މީހަކު ވުޟޫ ކުރާ އިރުގަ އޭނާ ކޮށްފަވާ ފާފަތައް އޭނާގެ ވުޟޫގެ ގުނަވަންތަކުން ފައިބައިގެންދޭ، ވުޟޫގެ ފެނާއެކުގަ. އެހެން ގޮސް ނިޔަރޮދިތަކުގެ ތެރެއިން، ނިޔަފަތިތަކުގެ ދަށުން އެގޮތަށް ވެސް ފައިބައިގެންދޭ. އަތުން ކޮށްފަވާ ފާފަތައް، ދުލުން ކޮށްފަވާ ފާފަތައް، ލޮލުން ކޮށްފަވާ ފާފަތައް، މިގޮތަށް ގޮސް ފާފަތައް ފޮހެވިގެންދޭ ވުޟޫއާއެކުގަ. އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއްފަހަރު މީހުން މި ސިކުނޑީގަ މިއިންނަނީ އަސްލު ނަމާދޭ ހަމައެކަނި އަޅުކަމަކީ، ދެން އެއާ ގުޅިފަ މިހުންނަ ކަންތައްތައް މިއަށް އެހާ ބޮޑު ސަމާލުކަމެއް ނުދެވޭ. ނަމަވެސް ނަމާދާ ގުޅިފަ މިހުންނަނީ ބޮޑެތި އަޅުކަންތަކެއް. އެއަށްފަހުގަ އޭނާ ވުޟޫކޮށްގެން، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ މީހަކު ވުޟޫކޮށް، ވުޟޫ ފުރިހަމަކޮށް، އޭނާ ކިޔާފި ކަމަށް ވަނީ ނަމަ، ވުޟޫ ދުޢާ، އަޅުގަނޑުމެން މި ކިޔާ ވުޟޫ ދުޢާ. أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله. މިފަދައިން އޭނާ ކިޔާފި ކަމަށް ވަނީ ނަމަ، އޭނާއަށްޓަކާ ސުވަރުގޭގެ އަށް ދޮރުކޮޅު ހުޅުވެޔޭ. އޭނާއަށްޓަކާ ސުވަރުގޭގެ އަށް ދޮރުކޮޅު ހުޅުވެޔޭ. އަދި މި މީހާ މިހިރި ގޭގަ ނަމާދަށް ދާން އޭނަ ބޭނުންވަނީ އަދި އޭނަ އެހިރި ގޭގަ. އަދި އޭނަ ގޭން ނުވެސް ނިކުމޭ. އެއަށްފަހުގަ އޭނަ ގޭން ނިކުންނަނީ. ޙަދީޘް ކުރައްވަނީ އޭނާ ނިކުމެގެން ކޮންމެ ފިޔަވަޅެއް އަޅާއިރަށް، އެއް ފިޔަވަޅުން އޭނާގެ ދަރަޖައެއް އުފުލެވޭ، އަނެއް ފިޔަވަޅުން އޭނާގެ ފާފައެއް ފުހެވޭ. ކޮންމެ ފިޔަވަޅެއް، އެއް ފިޔަވަޅުން ސަވާބެއް ލިބި ދަރަޖައެއް އުފުލެނީ، އަނެއް ފިޔަވަޅުން ފާފައެއް ފުހެވެނީ. މިގޮތަށް އެތައް ފިޔަވަޅެއް އަޅަމުން އޭނާ މިދަނީ މިސްކިތަށް. އަދި މިސްކިތަށް ނުވެސް އަރާ. އެއަށްފަހުގަ އޭނާ މިސްކިތަށް އަރަނީ. މިސްކިތަށް އޭނާއަށް ދެވުނީ ނަމާދު ވަގުތު ފެށުމުގެ ކުރިން ކަމަށް ވަނީ ނަމަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ، ތިޔަބައިމީހުންގެ ތެރޭ މީހަކު ނަމާދަށް އިންތިޒާރު ކުރާހާ ހިނދަކު އޭނާ ވަނީ ނަމާދުގައި. ނަމާދުގަ އިން މީހެއްގެ ދަރުމަޔާ ސަވާބު އެމީހާއަށް ލިބިގެންދޭ. އަދި ބަންގި ނުގޮވާ ނަމާދުގެ އިންތިޒާރުގަ އޭނާ އިންނައިރު. އެއަށްފަހުގަ ބަންގިޔާ އެކުގަ ބަންގިޔަށް އޭނާ އިޖާބަ ދެނީ. އެއީ އަނެއްކާވެސް އެތަން އެތައް ސަވާބެއް ދަރުމައެއް ލިބޭ ކަމެއް ބަންގިޔަށް އިޖާބަ ދިނުމަކީ. އެއަށްފަހުގަ އޭނަ ނަމާދު ކުރަން ފަށަނީ. އަޅުގަނޑުމެން ބަލަމާ ހިނގާ ނަމާދުގަ އޭނަ އެންމެ ފުރަތަމަ ކިޔާ ސޫރަތް، ސޫރަތުލް ފާތިޙާ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފާތިޙާ ސޫރަތަށް ދެއްވާފައިވާ ނަންތަކުގެ ތެރެއިން ނަމެއް އެއީ އައްޞަލާހް، މާނައަކީ ނަމާދު. ފާތިޙާ ސޫރަތަށް ނަމާދު، އައްޞަލާހް، މިފަދައިން ކިޔޭ. ފާތިޙާ ސޫރަތް ކިޔަވަމުން ދާއިރުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާ ކިޔަވާ ކޮންމެ އާޔަތަކާ އެކުގަ އޭނާ ބަސްވަޙީ ކުރައްވާ، އޭނާޔަށް އެބަ އިޖާބަ ދެއްވާ. އެހެންވެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ވަނީ، ﷲ ތަޢާލާ ވަޙީ ކުރެއްވިޔާ، قسمت الصلاة بيني وبين عبدي نصفين ولعبدي ما سأل. ތިމަން ﷲ އައްޞަލާތް ބައިކުރެއްވީމޭ، މާނައަކީ ފާތިޙާ ސޫރަ ބައިކުރެއްވީމޭ، ތިމަން ﷲ އާ ތިމަން ﷲ ގެ އަޅާޔާ ދެމެދުގަ ހަމަޔަށް ދެބަޔަށް. އަދި ތިމަން ﷲ ގެ އަޅާޔަށް އޭނާ އެދުނު ކަންތައް ވޭ. އެހެންވެ، އަލްޙަމްދު ކިޔާފި ކަމަށް ވަނީނަމަ، ތިމަން ﷲ ގެ އަޅާ الحمد لله رب العالمين މިފަދައިން ކިޔާފި ކަމަށް ވަނީނަމަ، ﷲ ތަޢާލާ ވަޙީ ކުރައްވައޭ، ތިމަން ﷲ ގެ އަޅާ ތިމަން ﷲ އަށް ޙަމްދު ކޮށްފިއޭ. الحمد لله رب العالمين. ﷲ ވަޙީ ކުރައްވައޭ އެ އަޅާ، ތިމަން ﷲ ގެ އަޅާ ތިމަން ﷲ އަށް ޙަމްދު ކޮށްފި. الرحمن الرحيم، ތިމަން ﷲ ގެ އަޅާ ތިމަން ﷲ އަށް ސަނާ ކިޔާފި. مالك يوم الدين، ތިމަން ﷲ ގެ އަޅާ ތިމަން ﷲ މަތިވެރި ކޮށްފިއޭ. إياك نعبد وإياك نستعين، ތިމަން ﷲ ގެ އަޅާ، މީ ތިމަން ﷲ އާ ތިމަން ﷲ ގެ އަޅާޔާ ދެމެދުގަ ވާ ކަމެކޭ. އަދި ތިމަން ﷲ ގެ އަޅާޔަށް އޭނާ އެދުނު ކަންތައް ވޭ. اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. މިފަދައިން ކިޔާފި ކަމަށް ވަނީނަމަ، ﷲ ތަޢާލާ ވަޙީ ކުރައްވޭ، މިކަންތައް ވަނީ ތިމަން ﷲގެ އަޅާށޭ. އޭނާއަށް އޭނާ އެދުނު ކަންތައް ވޭ. މި ނަމާދުގެ ފެށުމާއެކުގަ، އެއަށްފަހުގަ އޭނަ ނަމާދު ކުރާ ރުކޫޢު، އޭނާ ހުންނަ އިޢުތިދާލުގަ ހުންނަ ހުރުން، ޤިޔާމުގަ ﷲއަށްޓަކާ ނިކަމެތިވެ އެ ހުންނަ ހުރުން، ސަޖިދާގަ ﷲއަށްޓަކާ ނިކަމެތިވެ އެ އޮންނަ އޮތުން، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ، ﷲގެ އަޅަކު ﷲއާ އެންމެ ކައިރިވާ ވަގުތަކީ، އެންމެ ކައިރިވާ ވަގުތަކީ އޭނާ ސަޖިދާގަ އޮންނަ ވަގުތޭ. އެވަގުތުގަ ގިނަ ގިނައިން އެދޭށޭ. އަޅުގަނޑުމެން ދުނިޔެވީ ގޮތުން ވިސްނާލާފި ކަމަށް ވަނީނަމަވެސް އެނގޭނެ. އަޅުގަނޑުމެން ކަމެއް ބޭނުންވާ މީހާޔާ ކްލޯސް ވި ވަރަކަށް، އޭނަ ވަރަށް ކްލޯސް، ވަރަށް ކައިރިވެފަ، ވަރަށް އަރިސްވެފަ، އެފަދަ މީހެއް އޭނާ ގާތުގަ އެދެފި ކަމަށް ވަނީނަމަ ދޭނެ. ﷲ ތަޢާލާ އެންމެ ބޮޑަށް ކައިރިވާ ވަގުތަކީ ސަޖިދާގަ އޮންނަ ވަގުތެއް. އެވަގުތުގަ ގިނައިން އެދޭށޭ. ގިނައިން ދަންނަވާށޭ ﷲ. އެވަގުތުގަ ތިމާގެ ޙާޖަތްތައް ﷲ ތަޢާލާ ބަންޑުން ކޮށްލަންވީ. އެ އިލާހަށް ދަންނަވަންވީ ހުރިހާ ޙާޖަތެއް. އަދި އޭނާ ސަލާން ދެނީ ދެން އެއަށްފަހުގަ މި ހުރިހާ ހެޔޮކަމަކާއެކުގަ އޭނާ ސަލާން ދެނީ. ސަލާން ދިނުމަށް ފަހުގަ ވެސް ނުފުދޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ތިޔަބައިމީހުންގެ ތެރެއިން މީހަކު ސަލާން ދިނުމަށް ފަހުގަ އޭނާ އެ އިން ތާނގަ، އޭނާގެ ނަމާދު ކުރި ތާނގަ އޭނާ އިންނަހާ ހިނދަކު، މަލާއިކަތް ބޭކަލުން އޭނާއަށްޓަކާ ދުޢާ ކުރައްވައޭ. އެބޭކަލުން ވިދާޅުވޭ، އޭ ﷲ އޭ، އޭނާގެ މައްޗަށް ޞަލަވާތް ލައްވާނދޭ. އޭނާގެ ފާފަ ފުއްސަވާނދޭ. މަލާއިކަތުން އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކަށް ގާތުގަ އޭނާގެ ރައްޓެއްސެއް ބުނަނީ ތިމަންނަ ކަލެއަށް ވަރަށް ދުޢާ ކުރީމޭ. ތިމަންނަ ޙައްޖަށް ގޮއްސަ ކަލެއަށް ވަރަށް ދުޢާ ކުރީމޭ. އަޅުގަނޑު ވަރަށް އުފާވާނެ. ނަމަވެސް އެއީ އަޅުގަނޑުމެން ކަހަލަ އިންސާނެއް. ފާފަވެސް ކުރެވޭ މީހެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރަން، މަލާއިކަތުން ދުވަހަކުވެސް ﷲ ތަޢާލާއަށް އުރެދިފާ ނުވާ މަލާއިކަތުން، ކުއްތަން ކުރެވިގެންވާ މަލާއިކަތުން އެމީހާއަށްޓަކާ ދުޢާ ކުރޭ. ކީއްވެ؟ އެމީހާ ކަމެއް ކޮށްގެން ކުރަން އިނީމަކާއެއް ނޫން. ނަމާދު ނިންމާލާފަ އިނީމަ. އޭނަ ޒިކުރެއް ނުކުރި ކަމަށްވިޔަސް، ނަމާދު ނިންމާލާފަ އޭނަ އިނީމަ، އޭނަގެ ވުޟޫ ގެއްލެންދެން އޭނައަށްޓަކާ މަލާއިކަތް ބޭކަލުން ދުޢާ ކުރޭ. މި ހުރިހާ ހެޔޮކަމެއް ޖަމާ ކުރެވިގެންވާ އަޅުކަމެއް ނަމާދަކީ. ނަމާދު އަޅައިގެން ނުވާނެ ތިމާގެ ޙަޔާތުގަ ކޮންމެ ކަމެއް ކޮންމެ ގޮތަކަށް ހުރި ކަމަށްވިޔަސް. އޭނާ ވެދާނެ ރަނގަޅު ވަޒީފާއެއްގަ ނެތް މީހަކަށް، އޭނާ ވެދާނެ އެހެން ކަމެއް ވަރަށް ގޯސްކޮށް ހުރި މީހަކަށް. ނަމަވެސް ނަމާދު އަޅައިގެން ނުވާނެ. ނަމާދު ކުރާ ކަމަށް ވަނީނަމަ، ކޮންމެސް ދުވަހަކުން އޭނާ ހެޔޮ މަގަށް ވާސިލުވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަކީވެސް ނަމާދު ޤާއިމު ކުރާ ބައެއްކަމުގަ ލައްވާށި. آمين. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.